အားလုံးပဲမင်္ဂလာပါခင်ဗျာကျွန်တော်တော့ဆရာနိုင်ပါဒီတစ်ခေါက်မှာတော့စာရေးဆရာကြီးတကုံရွှေများရေးသားခဲ့တဲ့ထူးဆန်းသောအိမ်မက်ဆိုတဲ့ဝတ္ထုဇာတ်လမ်းတစ်ပုဒ်ကိုတင်ဆက်ပေးသွားချင်ပါတယ်ကဲအစီအစဉ်ဆက်လိုက်ရအောင်ကျွန်တော်ကပကြီးဆရာမို့လို့ပြောတာမဟုတ်ဘူးခင်ဗျပကြီးပညာရဲ့နည်းနည်းမှုတွေကပြောလို့မကုန်နိုင်ပါဘူးဥပမာပကြီးတကားကိုကြည့်ရင်ကားပေါ်မှာစိတ်ရွှင်ဖွယ်၊ကြည်နူးဖွယ်၊ဝမ်းမြောက်ဖွယ်၊ဝမ်းနည်းဖွယ်၊လွမ်းဆုပ်ဖွယ်၊စိတ်ဆိုးဖွယ်၊အားတက်ဖွယ်အစရှိတဲ့အချက်တွေကိုတွေ့နိုင်ပါတယ်။ပကြီးပညာကသူခုမှပညာရထဲမှာတော့အတော်ပဲရင်ကျေးတိမ်မွေးတဲ့ပညာဖြစ်တဲ့အတွက်အခုမြမခက်တဲ့ထူထောင်ရေးမှလည်းအားပေးထိုက်ပါတယ်။လူနဲ့လူချင်းအစဉ်အတန်းအနှိမ့်အမြင့်ခွဲခြားခြင်းမှလည်းရင်ကျေးခြင်းပေါ်မှာတည်ရှိရတဲ့အတွက်ပုံမမြင့်မြတ်တယ်လို့ယူဆရပါတယ်။ရုံလုံးပေါ်ရင်းနှီးအကြောင်းစကားဆက်ပြီးတော့လာလိုက်တာစကားတော်နည်းနည်းရှည်သွားပြီဗျာကျွန်တော်ဆိုလိုတာကိုလက်ကျန်ခိုင်ရေးပညာကာယဗလပညာတနေ့တော့ရန်ကုန်နေပြီးတော့စီပင်အဖွဲ့အစည်းပညာရေးဌာနကျောင်းပည့်ရက်စာသင်တန်းနဲ့ဆရာအဖြစ်သင်တန်းကျောင်းဖွင့်ပွဲမှာဥစိန်ရွယ်အမင်းရှိသွားတဲ့ရုပ်တင်ပညာဆိုတာယောက်ျားကလေးများသာမဟုတ်ပါဘူးမိန်းကလေးများသာလိုပါတယ်ယခုမိန်းကလေးတွေကတော့တနေ့လုံးအလုပ်တိုက်ထဲမှာအလုပ်လုပ်အိမ်လုံသမားတွေကလည်းနေထွက်ကနေနေဝင်အထိတနေ့လုံးဇာထိုးပန်းထိုးဆက်ချုပ်အလုပ်တွေကိုလုပ်ညနေအလုပ်ဆင်းလို့အညောင်းဖြစ်ချိန်မှာဘာလုပ်ကြတယ်လဲဆိုတာကိုသိရလားခင်ဗျာကိုလက်လှူရှောင်းမှုကိုဘာတစ်ခုမှမလုပ်တဲ့အပြင်မျက်စိကိုပို့ပြီးတော့ညောင်းစေတတ်တဲ့အချိတ်ပြပွဲကိုသွားတယ်ဝတ္ထုကိုအိခါနီးတီဖတ်တယ်တကောင်ကြောအောင်ပုကာထောင်းတယ်နေရတဲ့နေရာချင်းချင်းကြက်ကြက်ပေအစိတ်ခန်းထဲမှာဒီလိုမင်းကလေးတွေမှာရှူနာရှက်ကုန်းဖြတ်ပြီးတော့မီးရနာမရရင်ဘသူများရအောင်မလဲခင်ဗျာမျက်နှာပေါ်မှာပေါင်နာဖြူဖြူကလေးတွေရိုက်ထားရင်သူတို့ကိုသူတို့လှလှပြီးလို့ထင်နေကြတယ်ဘလို့အချိုးစားကြမှလှရဲဆိုတာကိုသူတို့မသိကြဘူးလှတတ်မျက်နှာရင်တကိုလုံးဆိုတဲ့စကားရဲ့အဓိပ္ပာယ်ကိုသူတို့နားမလည်ကြဘူးဒါကြောင့်ကျွန်တော်ဖြစ်မိမယူရင်တော့ရှူနာရှိုက်ကုန်းနဲ့နှခမ်းမှသွေးမရှိလို့ပန်းစီစိုးထားရတဲ့ပါဇက်တွေကြောက်ဖြူရုပ်လိုမျိုးပေါင်နာရိုက်ထားရတယ်ကိုမယူဘဲနဲ့လုံးကြီးပေါက်လှတောသူဝဝလေးကိုပဲယူတော့မယ်လို့စိတ်ကူးထဲထားတာပဲဗျာအထက်ပါဟောပြောဝဲပြီးတဲ့အခါမှာတော့ဩဘာတန်များရုံတရုံလုံးစာစူညံလို့သွားပါတယ်အထက်ပါစကားများတော့ပကြီးဆရာကလေးမောင်စိန်လွင်ရကာယပလဟောပြောဝဲတစ်ခုမှာခြေဟန်လက်ဟန်နဲ့ဆရာထက်တန်စွာပြောဆိုလျက်ရှိလျာသူ့ရဲ့စကားဆုံးမှာတော့အချို့မယွံ့ပြိုလီများကမောင်စိန်လွင်ကိုမျက်စောင်းထိုးပြီးတော့ကြည့်ကြပါတယ်အချို့ကလည်းရှက်ဟန်နဲ့ခေါင်းငုံပြီးတော့နေကြပါတယ်ရှေ့ဆုံးတက်မှမယွံ့ပြိုလီတစ်ယောက်ကတော့မောင်စိန်လွင်ကိုစိတ်ထဲကနေများစွာချီးကျူးလျက်ရှိပါတယ်ထိုမယွံ့ပြိုမှာမိမတို့ရဲ့အစင်းအလှဆုံးသောအရွယ်အသက်20ကိုကျော်လွန်သေးရန်လက္ခဏာမရှိပါဘူး9နာရီထိုးတော့ဟောပြောဝဲပြီးရနဲ့မောင်စိန်လွင်လည်းမိမိရဲ့နေအိမ်ရှိရာပန်းစိုးရန်ကိုပြန်ခဲ့ပါတယ်။မောင်စိန်လွင်ရဲ့မိဘများမှာဇာတိမျိုးရိုးအဖြစ်မင်းမျိုးဖြစ်ပြီးတော့မောင်စိန်လွင်ကိုယခုခေတ်တဲ့အစိုးရဖွဲ့မှာအ ਨੇ ဆုံးအောက်တန်းနိုင်ငံရေးဝန်ထမ်းဖြစ်ဖို့ရအောင်လို့ကြိုးပမ်းပေးခဲ့ပါတယ်။သူ့ရဲ့အကိုမှခရိုင်နယ်တနယ်မှာခန္ဓာချင်းကိုခံခဲ့ရလို့မောင်စိန်လွင်ကိုမြို့မှာမနေဘဲသူနဲ့အတူလိုက်ပြီးတော့နေဖို့အတွက်ခေါ်ပေးမယ်။မောင်စိန်လွင်ရဲ့စိတ်တဘောမှာမိမိအပေါ်မှာအထက်ကတိုက်ရိုက်ဖြစ်စေ၊တွယ်ဝိုက်ရေးဖြစ်စေဩဇာပေးခြင်းကိုခံရတဲ့အလုံမှန်သမျှကိုဆက်ဆုပ်ကမိမိရဲ့ဝါသနာပါတဲ့စုတ်တံနဲ့ပကြီအလုပ်ကိုပင်ရခင်ရကဲ့သို့ဆက်လက်ပြီးတော့လုပ်တော့မယ်လို့တန်ဋိဌာန်ချပြီးပန်းစိုးရမ်းမှာ30ပေးရတဲ့တခန်းတခန်းကို900ငါအလုပ်တိုက်ဖွင့်ခဲ့ပါတယ်ဓာတ်ပုံများကိုပုံကြီးချခြင်းပုံတူရေးကူးခြင်းလူပုံကိုကိုယ်တိုင်ကြည့်ပြီးတော့ရေးဆွဲခြင်းတို့မှာမောင်စိန်လွင်ကလူအများကြီးမွန်းခြင်းကိုခံရတဲ့အပြင်လူကိုယ်တိုင်ကြည့်ပြီးတော့ပုံတူရေးဆွဲရမှာအထူးပဲကြွကျင်ခဲ့လေရာဝင်ကြီးတယောက်ရဲ့ပုံကိုသူ့ရဲ့အလုပ်တိုက်ကိုလာပြီးတော့10မိနစ်ခန့်မြောက်ကြာပြီးစီစည်းနဲ့ရေးဆွဲပေးရတဲ့ပုံတစ်ပုံကိုဝင်ကြီးက250ပေးပြီးတော့ဝယ်ယူပါတယ်။သူဖြစ်တာကြောင့်လူကုန်ထန်အချို့နဲ့တကွခင်မီပကြီးပညာကိုအားပေးလိုတဲ့သတိသကြွယ်များနဲ့တခါတရံသူတို့ရဲ့သားသမီးများတော်မှမောင်စိန်လွင်ရဲ့ပကြီးခန်းကိုလာပြီးတော့အလုပ်အနှံ့ကြပါတယ်။သူဖြစ်တာကြောင့်မောင်စိန်လွင်ရဲ့အလုပ်မှာပြန်မြခြင်းအဖြစ်အခြေခံနိုင်ငံဝန်ထမ်းအရာရှိများထက်ပို့ပြီးတော့ကောင်းမွန်ခဲ့ပါတယ်။မောင်စိန်လွင်လှုပ်လှုပ်တဲ့အခန်းရဲ့အပေါ်ရက်မှာမြန်မာဓပုံဆိုင်တစ်ဆိုင်ဖြစ်ပြီးတနေတော်တနင်္ဂနွေနေ့နေ့လေလောက်တွင်ဓပုံဆိုင်မှာဆင်းလာတဲ့မင်းမပြိုနှစ်ယောက်ကိုဂယုဆိုင်ပြီးတော့ကြည့်မိပါရယ်၎င်းတို့နှစ်ယောက်နဲ့တယောက်မှာရုပ်ရည်အဖြစ်၎င်းကိုလုံးကိုပေါအဖြစ်၎င်းအတော်ပင်ကြည့်၍အချိုးစားကြတာကြောင့်ပကြီးစရာတို့မြည်သည့်အရာဝတ္ထုကိုမစိုးအများအဖြစ်တော့မိမများကိုကြည့်တဲ့အခါလူသားမန်တို့ထက်ပိုပြီးတော့လေးနက်တဲ့မြင်ခြင်းအဖြစ်မြင်တတ်တဲ့အတိုင်းမိမိရဲ့ပကြီးကားရေးဖို့အတွက်စိတ်ကူးရပြီးဒီလိုမျိုးဂယုဆိုင်ပြီးတော့ကြည့်မိခြင်းဖြစ်ပါတယ်။အနီးကိုရောက်တဲ့အခါမှာမိမပြိုကမောင်စိန်လွင်ကိုရခင်တော်ကတွေ့မြင်မှုတဲ့အနေမျိုးနဲ့တချိန်မျှကြည့်ပြီးရနောက်ခေါင်းငုတ်သွားပါတယ်။သူ့ကိုငါမြင်မှုပါတယ်။ဘယ်မှာပါလဲ
อ๋อตรียาวีตอนนี้อาอุซอมเมย์กายาเปล่าหอบเยาว์ไว้มาเว้ยงาในแค่นี้โซเซดีเจ้าพี่โยลูมิโอเป้าหน้าใหญ่ได้เลยมือโลจิมูโซเรเจ้าพี่โยรู้ว่าเชื่อสงเดียร์และเข้าซาบิโอตีราตัวเว้ยฮอบีอะคุ้มมามีวีโลตัวไรบารีไม่มาบิโอเอ็มยานามาโนซาโดมีเกตุสีเนียเจ้ามองสิ่งเลี้ยงไว้สัตว์เดียวโนซาไรบารีอ๋อถ้าบอกไรเจ้าละโอเคฮอริยาใหญ่เช่นนี้โซโนโนบะที่มาในตลาดเชน เขาเดจะน้อยเอลูได้ที่มาวะวิ่งจ้าบ่าวละลาจ้าบ่าใจเท่มาประตูมาไม่ใช่บ่าวูโลคอเรียค่ะตู้เย่พ่อเนี่ยเงี้ยเสียงแต่แดนชินีอาเจ้าลาบ้าอันนี้ยงบาดาเวลูเปียวเปียวสุดๆเนี่ยสร้อยคอลาลาเจ้ามองสิ่งลุยเอลูแค่เนี่ยมาทันชาบารีมองสิ่งลุยเอปจีกามาชี้สวยทับิดาปจีกาอันมีมีมีฮัลลาบ้าต้องสามยาชี้เลสากามยาเนี่ยปีนเลียชีเลียไม่มาเปียวในยาวดัวเลยจิชูโลมาส่งนายยาวชินีจ้าบารี มาจำมีมามองสิ่งเลี้ยงตัวเพื่อเดียวกับเวลีแม่ที่ชอบผมมาแล้วพี่เนี่ยมุมยาวจุดาบีสวยว่ามาชาราบารีเต้าจ้าว่าเขมียาแล้วพี่ยี่ดีเองก็มีอดีตไม่สวยสุดาดีรู้บ่ชาวเดียเข้ามาเลยวิ่งเงี้ยจ้าบ่ท่านเนี่ยเป็นมามีนี่จ้าว่าตัวเลยเขมียาเนี่ยว่าต้องมาเสียงแล้วมันนี่บารีฮอริยาตั้งอารมณ์งาสัตว์แล้วอารมณ์เปล่าบารีมองสิ่งเลี้ยงดีกว่าเปียยังสบู่ชาดูเนี่ยสิเลีย ย้อนหลังไปอยู่ใช้ในใจตัวเบียร์เอาเมาเสียงลุยเนี่ยต้องเดินเนี่ยละมาอุ้มยาวจีเลียชิบารีย้อนอ่ะได้ใช่ไหมสวยทารีสายโบมีอะไรเป็นเช็คเห็นฮอบเยาว์ไว้กันเลยอ่ะฮอบเยาว์ไว้สิจะมาบ้าชีเรนนั่นไม่มีเอามาตาบูร่าเจ้ามองเสียงลุยเนี่ยนั่นไม่รู้ว่าดีเกียร์บารีท่านเอกกูเสียงลุยฮอบเยาว์ไว้มาเปลี่ยวตัวอะไรอารมณ์อ่ะไม่ในจีเป็นอ๋อไม่น่ารู้บ่ายจะช่วยเราใส่โซ่มาแล้วมาเปลี่ยวเดาวโซ่โซ่เช่ ปีนี้มันจะได้หายใส่โซ่มาของบูซามาเนี่ยยงพี่ชาวจ้าพี่ไม่มาพี่ชาวจ้าส่วนยาวจ้าในตัวมาไม่มาส่วนไม่มาในตัวมาใจเด้อท่านในนี้บ่าวพาลูกมีอะไรเลยครับเนี่ยยงว่าสาธุเป็นทุกเรื่องเลยบารีเข้ามาเลยครับเนี่ยรู้แล้วพี่อยู่ตัวมีเอามาใจยาเรื่องมีเว้ยถ้าพี่ไม่จะเล่างาเสียเช่าเสียเราอย่าเลยซีมาเรียไม่งอจ่าตีเรื่อยเช่น ว่าภาษีบอกยาคุ้มใจกูเนี่ยกูบอกแต่คู่เราตีท่าเป็นเรามาอันยามแค่เนี่ยจะมาเองเลยไปยาวเด็กขามยาจารอตีบาลีไม่ใช่อะคุ้มดีเนี่ยพี่เว้ยฮะอะไรเนี่ยมียาใจเนาะลากไปไหมที่นั่นเราไม่มาเปลี่ยนในยาดูอาจารย์จะพิพิโลมองสิ่งเลวนั่งสบิโลเปลี่ยนจาวารีน้องเธอจะลากขามยาจารีค่ะมองสิ่งเลวเนี่ยยูโนมาอาจจะเป็นเจนี่เดไม่สวยมีอาพิโลยาวจาวารี ลูกพี่เนี่ยเบียวรู้มาแต่เล่าที่เจนี่รู้แล้วพี่รู้เปียวส่งเฮียเราเจ้าชาวจ้าก็เลยอยากแสดงมีแต่นี่อาพี่ชิดใจสกับเบียวมีมันตัวนี้เลยมองสิ่งเลี้ยงอ่ะชิดใจเด็กเจนี่ไม่อยู่เหน่งเงี้ยมาพี่อะไรเจ้ายงกูรันด้วยไม่ยานายเอาชีนี่ไปเลยยงอ่ะรอจันนี่นี่มามองสิ่งเลี้ยงสาบีรู้เปียวเลยไม่รู้เปียวเลยมีไปเลยตัวมาเบียวพี่ดาวเลยมองสิ่งเลี้ยงตีไปไหมมองสิ่งเลี้ยงมาตามไม่อาชีมีชีวิตหรอกยงอ่ะมันดีไม่เ
ไม่มาเดียวในไทยเนี่ยยังเชื่อโซโลมันด้วยอะไรเจ้าไม่มาเลยสิไม่ใช่เจ้าของตาตีบารีถ้าพี่แม่รู้เบี้ยวเขาไม่เข้ากูหรอกแต่เทช่ามันตีอะไรบ้างเดียวเนี่ยเดียวตีจวงไงดีมาต้องลาจะจอมยาจ้าสิเกวีนเอาอารมณ์ลาตาเรียนยาเดียมาเนื้อเย็นเชื่อวันนั้นมามองเส้นเลือดเนี่ยโยนูสก้าสมีเบี้ยวสูดเลยสิจ้าบารีเดียวเนี่ยน่าเดียวจีก้าอาจารย์เจ้าเส้นเลือดเลยสิเนี่ยบีเอ็นเอาMau saya luar ni layang awak mah, cecen supaya tu paling layak si dia nyawa mina kali ulah kau, balat dia wesam yang awak mah, mainyo mupang ah, macam ten ten si ni dia kolong kali ulah kau, ada yang cang saji ni biro, terus tu kup biro mikir tu lebih biro mah, acah bayu le dua bari, nyawa le, mau saya luar aje kau, mana macam jual layak si bari, nyawa, saya yang dijual mungkin le dia objek dia bi, mungkin biro ni yang cah biro sesaya mah, mungkin mah mian sate mi, mian ada bi mah ada. ชาวจามียาเปลี่ยวเงินชาวจงจิตุเดียวพี่เดียได้มองเส้นเรื่องที่รู้มีเยอะเยอะเด็ดๆไม่พ่ายเงินเงินเช่นพี่ปารีถ้าพี่แม่จะเล่าที่เจนี่ปารีเนี่ยมองเส้นเรื่องอาจจะคู่เชิงตัวได้เอาเช่นในปัตตาบีโร่มีดีเชิงวิวมีอะไรมาบีอาตีราเจ้าเอ็งอ่อนนี่ปารีอาจารย์เลยตีรู้ปารีไม่มารู้มีดีไม่มีรู้ตีรู้เลยรู้สนาวชาวจามียาถ้าดอกมาเอ็นดูเรื่องเส้นนายอย่างสิได้ยาราเจ้าเนี่ยมองเส้นเรื่องเบาเลยก้าอู้ก้าองงมีโร่ กูใส่เลยมาไม่มาไม่ใช่อยู่แล้วหรือไม่ได้ปารี
买哪个表阿么啦？零表阿么啦？女人，表在哪表里？表在的路表阿不？陪老妈母他们表在屋，诈骗是的不？是给五百的，苦了么是了？把这个面来先，每码都要下五的女人，阿龙对高明。诈骗现在没收破几包，过生日也带不了西边来。东少过年，娘他连那当季的，你把我东要当送给的，好了。好的，娘爷，他叫过生日片，脑袋要修我面了嘛，随便别呗。把片路随便下来先。先生几把我了，娘爷，脑袋要修耶，没嘛路的路啊，谁搞那毛么了？哦，古生伦也来冇好大了，对你也好，对你罗来冇好吧？哦，就也是一天冇有说你的，把他妈没妈抱妈咯，阿妈没地下收给的，地龙阿大家来实现的白事的也好，木木悠悠又来收咯，天都罗来爸比，没也好谁冇讲我留开的，地罗阿大大我没有，白妈咪来古生伦耶，想必你地宝妈啵，高妈哩阿没地下片。对呀，都没得呀啦！郭生伦这样说比着，底下阿婆嘛，到底有谁拿多的？提到嘞，谁没说完呢？郭生伦耶，修台嘞，对呀罗马拉线路没拉着，马生伦嘞，阿在找生意嘞，心里边恼。弟妹们表妹都老骗你嘞，底下车呀哩哩，都路在哪里哩呗？沙皮嘛，沙皮嘛，牛眼路表嘞卡，牛阿嘞阿在找对位生意哩也是白的。提到着，阿车嘛到娘那站嘞。毛生伦嘞，印度边个巴里？这边看面家里一卡，等你到门来看嘛。毛生伦呀，表选到面那里，牛太阳小了巴里。第一起嘛牛啊，波多龙吉太有半头比较尼亚嘛。毛生伦用尼亚听见贝贝也闹，本来嘞郭生伦是，培养你面面试来啦的来路没来呀？面试来啦，唔好保护呀，牛是有得面得得拉给他呗。把照面吐露嘞，郭生伦。阿江土路包牛耶，牛是卡的空标子也是都来了。牛啊，毛生伦也吃苦的卡面，明明有七寨子卡标到没手臂的完庙里也是条脚，你哪么他带上心里巴哩？听到阿江家里卡嘛，把这卡面来郭生伦也都没来呀。把这卡来说让我标给嘛，牛是嘛问看家的苦账号里没？行，不如问看家面嘞。表扬美食卡，牛谁说美食卡没路表达不？大家表扬谁么抽也无所谓，问看结果。第一卡牛话嘞，是看侬阿他不比我等的亚么干皮卡，刚刚里也是白的。马路那马路七看下来，路牛歪过生轮耶，不路是卡牛马路牛话谁说阿嘛嘞？过生轮呀，到内所以牛话么念马乌。哎呀，第六七里的路杰马路表阿卡大喂，第这卡牛表不着，都也身上比比。老手娘的婆子嘛，表老妹手比较苦，打给他呗。该表表，娘谁么说吧？我爸妈面是年纪，下铺来搞你，阿那铺来搞你，谁叔叔也来搞你呀？哦，过生日呀嘞，谁么说吧？我说嘛呗。哎，提老娘耶，我家米呀塞得这么呢，你不能硬啊，昨天啥时候去钓鱼？你帮我瞄准一门干生意，艾丽达就是爷的药业，阿老大有小老味道，啥意思呀？姐啊，看明儿不嘛瞄准一个利润啊，炒的拉的路是哪个嘛？叫家里的单，就对呀的老照片，明儿包个利润啊，到哪个嘛罗西边的？他为咩两些几的人我们那呀小多味的看嘛？西风湾的苦嘛，阿就刚刚没有标个利炒药，他们因下味道一炒的药对路，都路也古龙古跑几只难的，那么那老就下味道几个的，他炒完了忙完等下路。这臭娃嘞，面那都臭白的，那边也光了。这臭娃都阿包白弄拉白的，而且也修了。这臭娃嘞，阿白也都臭啥家伙，他白也本干的来着，我表完的了。第六下又在对呀的，看面都不麻痹呀，没个理瑞，干也不拉么来塞呢，白马拉皮了，谁带嘛？阿土鸡娃也是那里，白马为难妈么来路表达恶牛耶。第六过生轮也变味，看面表嘞好巴里没，他为咩干也不拉来塞皮了？三的木那就拉哦，端炒边炒拉的，棉麻麻个里里，棉几细巴的，搞几下单独的，不老悄悄。这开炒的棉麻麻里里，我们无事啦，
ขมย่ากูเรียนมีอะไรไม่รู้เปลี่ยนเปล่าเลยเดี๋ยวดีรอตัวอะไรก็มาวิบยาเมื่อไงเดียวเราเจ้าเปล่าจ้ามาลูกมันเปล่าไหนถ้าผมไม่เปล่าบ้าร้อถ้าเกิดลูกขมย่าไอ้ถ้าผมเจ้าก็ต้องพอใจเสียงส่งเนี่ยปงจีถ้าผมเลยเจ้าอยู่กับผมไหมลูกจีบีรอปงดูยิ้มสวยเลยเนี่ยมาขมย่าไอ้หน้าไม่รู้ตื่นเช้าได้ทักทายกับเปล่าเลยลูกเจ้าดูทายาเวมีรอลากให้ราเวลูกเปล่าเราดีตื่นเช้าเสียจีอ่ะเอ็งก็เลยรู้เลยเลยว่าเปล่าได้ ดีดอกกุศลเลยอ่ะปงสวยแค่ไหนมึงเลยด้วยเสียงส่งเนี่ยปงดูจีเยสวยเลยใครขมย่าไปรักปีไหนมาเลยลูกมีดอกตัวก็ต้องอยากปีผ่านไม่ลูกเปล่าเลยที่อาเจ้าหน้าง่ายอาเจ้าเนี่ยท่านเนี่ยน้องส่งเลี้ยงเนี่ยพูดเต็มใจท่านส่งอยากคู่เปล่าล่ะพามาพิจารณาเลยกุศลเลยพามาลองพิจารณาอู้กุศลเลยเล่าละครในดักอ่ะอารมณ์ยามเองวิเลียนักการีย้อนตัวงูเนี่ยเอาชีวิตทวีตาบ่ะ งูย่าร่าเราเข้าไปกูเซ็งเลยทวีแม่เชื่อใจจริงทวีแม่ดีรู้สิเราโอ้ยตุลุอันนั้นไงมีมาหรอที่ถ้าดาวมาพม่าแม่สิเนี่ยสู้ว่าเรื่องปงดูเรื่องเยสวยจัดดีรับเวลาอะคู่กิสาก้าพม่ามาเรียดเขยยันเขยช่วยหาใจเนาะตุลุอันนั้นไงดูโยเชื่อดูโยอารมณ์มันจะบูสุดเลยเจ้าคงอยู่บ่กิสาบ้าใช่เนี่ยลูกเทียนเสียกิสาไม่เบาหูนี่ว่าเขาเชื่อ ไปรู้อันนี้ทำอยู่ในไทยมาเลยใส่กูท่าอะไรก็ทำไมยังชาบีรอคอมเมนต์กูออกมากูแค่ยืนยันทวีแค่ส่องส่องแล้วเท่านี้ก็เลยไม่เทเน่ที่อยากจะพอได้มาเว้ยถ้าส่วนตัดสินใจเดี๋ยวมาถ้าบอกนี่ไปเรียบมาป้าเนี่ยออกมาแล้วกูเซ็งเลยโอ้มาป้าเสียบ่าวตัวนี้บอกมาเกษตรด้วยบ่ที่ไหนเงาไม่ยาวบ่าวรูปย่อเลยอ่ะยังอ่ะมาเซ็งเลยย่อเลยสักเขาไม่ไปรู้เรียบยังไม่มีกูอะไรเลยยังมาเรียบยังไม่น่ารักแล้ว กูเล่าแจ้งให้ตองเดมีอาเซียมีเปียเปียลาบาเจมันสิลูกเปียสุราออกมาแค่ไหนนะเจ้าน้าสมาร์ทพอจุไรบารีกูเซ็งเลยอ่ะที่เนบีรอดคู่เรามาย้อนเดียวไปจีดูมีนั่นละกูเซ็งเลยอ่ะมีสิเดียมารอที่เดียวเทเวมีเนี่ยย้อนเองอาหูเวลากูเซ็งเลยแต่เขียนเปล่าบ่ย้อนเองไก่ถ้าพี่เห็นตาพอจุไรบารีเชียนลูกเปล่าเลยอ่ะย้อนเองถ้าบ่มีอยู่มีอะไรไป นี่บอกตัดสินใจเสียจีมาแต่พอจะวิพีเดได้มองเส้นเลยอ่ะปองดูเยสวยบูดอ่ะยาเชนเนี่ยนี่มาเนี่ยว่ามันน่าสะท้อทวีเจโม่ชอบีดอแต่นักข่าวเจเลียวเอาแคมปีนเอาปองดานเนี่ยมันน่าเชื่อเนี่ยเงี้ยวยอสับีแต่กูเล่าหนิยบเยี่ยบเอาเลยมีดอมองเส้นเลยอ่ะเลือดได้อุทลากันไปเลยมองเส้นเลยอ่ะเนี่ยว่าไม่มีเอเวซ่าแค่หุ่นเบี้ยมีเชื่อมวยเปล่านะมันน่าเชื่อคอสเมติกซาดีโรเนี่ยมวยเท่าโน่รู้ดีไม่ใช่อย่างท่าชีวารีปองสวยอ่ะแ
ชีพลายองเลี้ยวทำไมยังเสียก้าข้อมีอันนี้อยู่หลายแก่บารีปัทมามาอันนี้เงี้ยเสียตัวชีวิตไม่เลยไม่มีเลี้ยวยาไม่เลี้ยวมาโดนแม่เนี่ยเปลี่ยนเสียบารีนี่ตาจะเลี้ยวไปยังเอาเป็นอะไรตัวเลี้ยวไปมาหูเลี้ยวไม่ยามองเส้นเลี้ยงเลยกูขนาดไหนเลี้ยงมือด้วยมาจ้าบารีอัทเสียนักเลี้ยมาสู้ๆผิวเรียนชินตาบ่ไปเนี่ยชีพลายองทำไมยังช้าไปรอเลี้ยมาเอาสิ่งดูข้าก้าข้าสุดสุดจะเส้นเลี้ยงชีเรียมองดังอ่ะ เนี่ยบุญแกดูผิวสดเดอทบายงูน้าบายบายน้ากาเทียนชาติเดอทเทียนชาติบารีนี่ยอดเดอปะคงน้าพัดดีละกาวมาช่วยจ่ายเลยละมองยังน้าพัดดีละกาวเสียงน้ามองแกดูเจียงกาบีอพยพแต่งเงี้ยชูลาเร่และเดียมยาดีละกาวมาช่วยมีชีตแกดูเทมัยยาเร่ละมองยาดีละกาวเจ้าเสียงเนี่ยเลยไรเนี่ยปีเบี้ยเนี่ยยังน้าดีละกาวพี่สาวเสียมีชีตเราเจ๊เดอลาบาบารีมองเส้นลุยอ่ะปัทมาอุจว่าแค่เนี่ยเจียงเยี่ยเชียบีเอาน้า อันนี้เอามาเข้ามาเอาซาเดนบีโร่ปงพอบารีเสียเสียเว้นหนูมาลูน่าเอต้าเอาการด้วยสันตายามาลูน่าสูเรอดีบีเลยเนี่ยปัตเตเดชชาอายุมชีดเกิดดูปัจจัยยามยามาเลยไม่มีรู้สันทารีดูเย่บ่มาชูอุตส่าห์อันนี้ทำมาถ้าปะชาอายุมชีบ่าวปัทมาเนี่ยพูดปีจีเดียขามาจุดยานี่มาเสลบีโร่เยสวยเปียมารีทีนี้ได้เยสวยจีอาพีชาวยามยามเดนี่มาปีโซเน่ขามานอกเดียมารอ อนุกายาเมนิโอยาบารีโทนี่มามองเส้นเลยง่ะย้อยอันนี้อยู่มาจ้ามาจ้าลายเอาบีอวยมาจี้อาเราอาเมียอะไรเห็นเลยลายเอาจีชูบารีปีนี้บีเวฮะโตโยบอกุเส้นเลยปีโรบีวาบีทวีเมอวยอาจี้อาเราอาเมลูอาเมียพี่น้องลูบะโอ้ถ้าเกิดเหตุกุเส้นเลยเสียใจยิ่งอันนี้อนุสัยปีตาดานในพยานเนี่ยมองเส้นเลยยังใส่ยามา
ปีเสียใจใส่มาหูดอเวตามแม่ลูกแม่ใส่อยู่เปลี่ยนเลยแค่บารีย้อนว่าเอ็งจีเว็บผู้ดอแค่ไหนเอาเวงานีมามองใส่ลุยอ่ะย้อนยันเอาหลายหลายปีย้อนยันหลายเรื่องสวยก้าย้อนเปลี่ยนใส่โซมาละย้อนเอ้กูใส่ลุยน้องใส่กูมาที่ไหนน้องเช่นน้องว่าเช่าอย่าลงสวยกันละกูใส่ลุยอ่ะใส่เถอะไปรู้มาผิวทีนี้จะมาใส่ดูอย่าปีเสียใส่มาหูดอเวเนี่ยจะขาดเปลี่ยนตัวไปย้อนยันหรือเปล่าก้าไม่มีฮะย้อนว่าตบหัวดูไม่สบายก้า จะตัดลงปางเตียงขึ้นผิวบ้านเมื่อจังตั้งมาใหม่ย้อนว่าเลยตบหัวดูเรื่องนี้ในตัวเลียสิเดียมองเส้นเลียเลยย้อนว่ากูก็เลี้ยวมิมิเอจิงวันนี้ดูพี่นี่สอดเท่าไรบารีที่รู้เนี่ยอะไรเนี่ยมาหรอมองเส้นเลียทุสานเนี่ยไอ้มาดูมีมาบารีไอ้มาเทม่าย้อนว่าชอบบงยิ้มสวยทารีได้ปัจจุบันแค่เนี่ยทำไมยังชอบวิโดวินัยอ่ะที่ข้ามองเส้นเลียใส่กูมาโชคดีหน่อยหนอเว้ย้อนว่าจะขาดไปชีวิตหรอมิมิเอคือเนี่ยมองเต็มมาเลย ที่ข้าย้อนว่าตบหัวดูเรื่องขนาดมันชีเว่มองเส้นเลือดและเทม่าเต็มแม่ช่องแก่บีโร่ลมยาวด่านในเรื่องนี้ทำไมยังใช้ได้มาหัวทารีตัวเช่าละมาแค่ชีเร่เส้นสวยแต่ไม่เอาเลี้ยวเท่ากับมองเส้นเลือดจะอาศัยอะไรบารีโอเคว่าแต่หน้ากูเปลี่ยนมาแล้วไงเนาะเชื่อว่าจะได้เอาเส้นบีโร่มาใช้บารีตัวใบมีหน้ามาเลยไปรู้มาเกิดดูยศเดชมุยานะทราบบารีมีเรื่องนั้นลงมาท้อตาในปีเชียมีมีทว่ามาแต่ตบบารีเอชีบารีมองเส้นเลือดอ่ะ ที่ข้าย้อนบอกมาอาชีพใส่ลงมาชีดอเวย้อนยันละเทม่าทำยาวอันเดนลู่อยู่วีโร่ตัวไม่เชื่อว่าจะอาบยังใส่เลยบารีทำยาวอะไรเชื่อว่าอะไรเด็ดเด็ดดูจะโยดูแต่ยังเนี่ยไม่ดูตัวบารีปั้นทว่าอะไรตัวเมียก็ไม่ในอพยูบมาไม่ในต้นชาลายวิตเกิดดูสุดสุดพิวเรจีอันดูคุโรมาเป็นนั่นลู่ตัวบารีมองใส่เลยเลยเอี่ยมาแล้วนูราจาวมีลูกเมียเอาพื้นบีดอจีเลยอ่ะมูสิสิเลนเนี่ยวิพิจารณ์ด้วยสียาระเนี่ย กับยากระยาทวีแม่นาเตอเวซาเลกาจงยาไซกาดซีบ่าวคงจะวิ่งเอาย้อนในเรื่องต่อมาเส้นแล้วตัวบารีทวีแม่มังกูมารีแล้วก็กุ้ยแม่ลงมาอาชีพมาไซกาดซีกุ้ยลาเราด้วยยาเราเจ้าไซกาบ่มาย้อนมีอะไรยาบารีอาคูเป็นย้อนสิวลาเมลูย้อนจะมาเล่กุ้ยเส้นเรื่องสิวลาเราไปเช่นลาบะกุ้ยเส้นเรื่องเขาอยากดมมาไปพิจารณาบ่สูบีโร่มังเส้นเรื่องขอลายา ย้อนว่าเลยมองเส้นเลือดใส่กระเป๋าเปลี่ยนบิดอสีกาเส้นเลือดแต่แค่ไหลบากีบารีย้อนว่าแต่ส่งดูคู่สวยในพิธีเกิดดูเท่ๆแบบยาพิการยันนำมาเกาชีนีบารีแต่แค่ตัวยาวใจเลยค่ะมามองเส้นเลือดเลยไม่มีเอทุสันเนี่ยเอ็มเอลเปลี่ยนบิดอเปลี่ยนบิดอย้อนว่าตัวไม่เห็นเปล่าแล้วเนี่ยพิการใส่ลูกชายสาวน่าท้องในวิญญาณเอาทุสันเนี่ยไม่ก็ไม่เอาเท่าบารีเอามาเลยย้อนว่าเอ็มเอลเลยเจ้าเสียกันเลยจ้ะไม่เอาอะไรหรอก ท่านเอ็นนี่บ่าวกูเซนลุยมาอันนั้นเนี่ยพิวมันเจ๊เสียกว่าเสียเพียงแต่เทมชิวละชีเรียนอยู่เหรอพามีอะไรรู้เลยเนี่ยไอ้แม่เทม่าทุสันเลยด่ากูเซนลุยเองกูเซนลุยเองปัทมาไม่ยากจีเอ็มีเนี่ยด้วยเลยอาจารย์มีเป็นตัวข้อเขาเดียวมั้งละอามาลีเขาไล่ลีกว่าที่ได้มาเว่ที่ไม่มาจีอ่ะสมาจีสูเว่กูเซนลุยเอง ตู้ยาตมีอ่ะกูเซนเลียนด้วยตัวยาเรศสูบีโร่กูเซนเลียนบอกมาใส่หน้าจีน่าบีโร่น้าวยาเม่กูเซนเลียนไม่มาเรียตู้ยาตมีลูกเวตียงลูกตู้ยาแต่เนี่ยพิจารณาเกิดเรื่องฮัลโหลทุสันไล่เรียนอยู่เองไอ้แม่เทม่ารอตัวจะมาเอาไก่มีนี่เดียวรอเมื่อเช้าเดียวดีไอ้แม่เอาไปร้านเลยนี่เรื่องเส้นเลียนจะไม่มาเรียลูกมันตีเจนอ่ะเส้นเลียนเนี่ยงาตมีเนี่ยจ้าข้าสารว่า งาเทท่าเรื่องทบยาไหลเด็ดที่รู้ไอ้แม่บีดาเลยช้าเจ้าหน่อมาบูนี่เอ๋พี่เนี่ยงานเนี่ยแชมป์บีเนี่ยมาในร้องฮะเชื่อเชื่อคิดคิดนี่ก็จะบูโลนี่เอ๋บอกมาตั้งนานเลยตัวบีดาลูกเบี้ยรีบีดอมยาวไปเอาเลยโยทบยาบีจะขาดเลยเบี้ยตัวเราละเว้ยจะมาเลยไอ้ยาแล้วโนโลจีได้ดอกโมเลนเนบีถ้าในเว้ยกูเซนเลี้ยงเบี้ยเจนลงอาจีละเว้ยกับยากระยาบีเกียร์ละ
Nau tak tensa bi mesalan leh ya mian ro. Lula tak si lalu mian bari. Bi mian ya si tamba. Tumpan kan wira. Sulit mengko doya jau ni. Tuh kuda tanggung lebo ma. Tuh kure eka sari jenih leh yang dapat si bari. Tuh yang ma. Ni nama si leh jau mian ule. Mian di kah mian doya leh si bari. Tuh bari tali ni tengah bari. Tuh do ni tengah bi. Cao la kah mian cari eka. Ni ma si leh yasno yang kah mian mati lekau. ชุดดอมยูออกมาลุ้มยาดีเลยก้าวทุยยังหันทางตัวยาบูซอสิกะจารียาเพื่อรอมาอุกิลาพิบิโรตะโกเรตยามยาอาทูเรียลุ้ดด้วยมังคันลูจาวซ้อนตัวมาเลยมันได้ดังขยันยาเรื่องสงตาพงเบบีอาช้าอาชูเชียมยาออกมาต้องสั่งจังเบียวสุกาลายอดเดตการะกามยาเต้นเลยเรตยาสกามยาเบียวบิโรเปียลุไลบารีอะไรยังอ่ะอาช่วยอาพิเศษต้องใจจอมยาตาสีเลยไม่รู้ขมันติสียาดีพิเลียาเชื่ออาพิเลก้าว เอ็นดรอยด์ได้ข่าวอาพีเลก้าวดอเดนเต็มวยนุ่นยาโบและขนาดสีดีพิลาเจ้าสายอพุ่มยาชาเร่ปริตามยาเน่และลาบารูอาเล่ตอนนี้เดชาโตเลียสีบารีตูนีไทยเน่ต่างงงเลียเล่ดอเดต่ายาเลียสีดีพิลียาลูดียาต่างมียาดอทำเองเลียมียาดีเลก้าวเจ้าวายันบีดอเปาเลียสีจาบารีทุสันเนียร์คือว่าตูนีไทยเน่ต่างบูซาเกลิดคุยเอามาคูดคูสีจาเจ้าอะไรกูมามีได้ตัวพ่อยเอาเงินว่ามาทุเทเร่ดข้าจิตคู่เล่ตัดเส้นทาบารี เช่นเลียกูเรียมาเตียวอาทุกะเช่นยงกงลงสิเลียสีราเจ้าเจ้าตัวผู้มีอายุหลายปีแต่ไม่เอาเลยกูเรียวปุ่มมาเหวี่ยงเข้ามาบิวเอชีบารีที่ทับบุบิโอทุสันเนี่ยเจ้าตัวกูอะไรตะขาเตียนอันลงลาตาเรียนยามยามาตอนนั้นข้าเป็นแม่ยาวเล่นจามีลาบาร์เนี่ยไม่มาบิวเดียวกะทำเองเลยมีอาจามากูจะข้าอันนี้มาเปียกไว้ตัวเรศบิโอละก้าอะไรกูด้วยมาอันลงเสียงเนี่ยยามยามามูช่องตะเกิดอดันจิมยาวใจยาเรศบิโอละก้า แต่เดี๋ยวมีอาเปียบวาเลียสิเลียอะไรแต่เดี๋ยวมีอาเลยมันจะเกี่ยมาเปียนาเลียสิบารีลูโรมีดีห้องมันดีพิเศษมาห้องมันดีพิเศษทุสันตัวแต่เห็นคู่ใจอะไรเข้ามามีมีด้วยแต่พอเทียมีมีอพงพงด้วยดอดจะจัดสมีพิจารเจ้าอ่ะชัวอุกิลาดีแต่ที่มีมีอเป่าในเรศบิโอละก้าวอ่ะชัวเลยมีอะไรมันเลยมาอุสาสังพิบิโรอุสาสังมาลีเน่แต่ที่สิพิบวาในเรศบิโอละก้าวเปียสโตเลียสิจ้ากูมารี ทุกเกตุสิ่งนี้เองแต่ในตอนนี้ในวันที่ย้อนเข้ามาสภาพนักแข่งเนี่ยเป็นแบบมวยมีอาสุดสุดผิวเลยแต่ชาวเซจอแข่งสิ่งเดียวพอจีเดียวก็ต่างวิวทั่วก็จังหวะเลี้ยวตลอดวิอุกิลาวิพีบารีที่นั่นแม้ยิ่งมีอาอุปสรรคในตัวก็ไม่มีตาเสียดเยียจอกันเนี่ยที่นี่มาเป็นตีส่งเงียร์เจ้ากันเอาตัวเช่นมาไม่ยอมแต่จูมีพิจารเจ้าอาตัวบาสิวจ้าอย่างไรยังเป็นข้อเสียพิจารเจ้าชุดที่สวยชาวทาร์บารีที่เขาอุกิลา นี่อะไรเว้ยน้องเอ๋ไอ้เชี่ยมันโดนไล่ลูกพี่ป้ามาแล้วตะขาจีเอ๋จังตาเลยมันชีบูโลโซเรียกาตะขาจีอะไรเอาชีวิตหรอตะเพื่อนเราเนี่ยตะขาเดียวอพยามาไล่บีโร่ปู่ว่าไม่พยายามลูกพี่ป้าเลยนี่นี่นั่นน่ะเจ้าหนี้มาเว้ยเป็นอ๋อปู่ยาไอ้เชี่ยมพยายามเอาตาจีโนยินสวยสีบารีพยาก็พยายามก็ยาเลวยาเลยกิสามุแม่แม่เลยมันได้ไหนเนาะงูยังสีดาวกงพงจีบวยด้วยเทวีโร่ไอ้เชี่ยมพยายามเชื่อเราเห็นตาปีละก็ยาเราไปพยา ทักษิณพยายามเลยมาเรียนอยู่อะไรอ่ะพี่ยาแต่เพื่อนเราอาการดูบ่ตาพ่อเนี่ยอันนี้เซมิโอลากีระแต่ลาลูกไปสิบาทเดียร์พี่ยาเอ้ยเต็งข่าราตยาสุระมีสอบพี่ยาต่อมาไม่ลงสนามไม่โอ้ทักษิณเอ้ยแต่ยานี่พี่มาบ่กันไก่อันเชื่อมิสิวปีรอดาพยายามบุกไปรอทักษิณลูกพี่เอ้ยค่ะทักษิณอะไรแล้วเอาชีวิตรอดใส่ชาลมูบ่พี่ยาลูกเช่าเดมารี ทีน่าอุกิลาเลยเต็งเอาช่วงอ่ะเต็งใช้เผาช่วยกันเลยอ่ะพูดจีเลยน้ำมาชะดองทำบิดอะไรบาลากันไปเต็งใช้ของชาวเดียกมาโรนี่เวงเก็บบิพิลุมังซาบิวนี่เลยอ่ะเสียสังบมาข้างทุกคนนี่ชาวชาเดียวเนี่ยไม่มาเดียวแต่ทำบิดอ่ะสาวนี่เอาด้วยอะไรอุกิลาเลยไม่มีด้วยข้าวอย่างนี้มาเป็นเส้นทางเนี่ยมาทำบิงาบาดีเราเขมียงไปไปเลยที่ลุงยุติลาบิบิเอกมาโร ลงลงมองแกบีพี่ลูกพูดจีเลยไม่มีไอเทมอะไรเต็มสาวอยู่แล้วแกเลยพยายามในแต่ทางมินิกาอ่ะข้างผมพูดมีรู้ตัวยังไม่น่าบอกมาอันนี้ไงพูดน่าเลยพูดแบบยาวแล้วเนี่ยจ้าก้าอเมริกาจีเอ้พี่พี่รอดข่อยอะไรมั้งเนาะที่ที่ข้าตายยังไม่น่าอภิวาสจีเลยโอเมตาจีเอ้ซาดิพี่โอ้ก้าเป็นแทนสองงูจุ้ยชาวบ้านดีก้าอุกิลาเลยไม่มีทางนี้เลยเนี่ยมาข้างตัวยังแล้วไม่รอดจีเลยยาว่าต่อเส้นสีเดียร์ล้างก้าวมีอะไรเจ้าไม่น่าเอาชาวบ้
ที่ลงงูในรูมันปีเดียวดีกาจีเมียนเมียนเล่าบาลูไม่ไรยาใครสามสิบบาทอุปยาแต่ไปรอไล่ปูบาเมลูเปียนชาวบาลีที่เขาอุกิลาเล่ไม่มีอันนี้น่าอุจิบิโรเฮ้ไล่ปูราหรอบาเอ้ที่อาจจะขาจีเดียวในที่เขามาจีเดียวก็เพียงไม่เอาตัวเลือดมีเดียค่ะสิบบาทอุปยาเสียเอาเส้นตัวละบาโอ้เสียสัตว์ดอกมันชาติอู่เสียควันในประกันยา เสียเอาเส้นบิดอชูได้ไปยาเสียงพยาลูเปลี่ยนเลยค่ะอุกิลาเล่อันนี้เงี้ยเจ้าอยู่ลาบิโรเสียสัมชาบานิโอตะกาจีเอข้างจีโอเล่เปลี่ยนไปท่าไรบาลูโซลียาตะกาจีเล่เนียมาท่าบิโรโอ้กูรู้ว่าเล่เสียเอาเต็มเอใครสัมชีบาวุลูเปลี่ยนบิโรเปลี่ยนเปลี่ยนสูสูเน่เสียเอากูเส้นตัวลียาอุกิลาตะบาร์เรตาลีพูนฮาร์เรข้างจีนี่มาเจียเข้าไปเลยลียาเล่จะเข็นวันท่าปูบิโรได้แค่ละเจ้า เจ้ามองมาชาทารีเขาเห็นผมมาทอนี่ทารีพยายามในมีอย่างอ่ะไม่ดูพี่ก้าประจามีเงินตัวเรามีแก่ตัวชินีไปอุกิลาเลยตะโกนร้องโซเชียลมีเดียงอ่ะเส้นบิดอเจ้าละเนี่ยมีอันน่าอุดรกาวแล้วเวลาอยากอุดรกาวมีอันเสียมาพูนทารีเขาจีอุดรกาวป่าวเวนเจียอุดรกาวจีมีไปเลยเลียเลยจะเข็นวันท่าปูบิดอเปลี่ยนท่าละเรื่องมาเทียร์เลยอ่ะอวยมาคุยอุดรตะคู่ใจอะไรเนี่ยอุกิลามา เช่นนวัตถะปูบิดอเจ้าอย่างนาบีลูโรมีดีเจ้าอย่างไหนขามยามาอาตมาพิจิตรมีมีเอโกอาตัสิฮะเจ้าอุกิลาเล่ตะกาจีเฮ้ตะกาจีโซบิดอนั่นใจมีอ๋อเฮบิดอเข้าไปไหมเล่ประตูมาทุบพ่อมียาบ่าวอันนี้ป่าวเจี๊ยสิเต็งเช่นกูมียามาเปลี่ยนบิดอเป็ดเดียร์ยายลาเร่มีมีเอตันอุตตาจ้าอาบารีทุนเอาตะพันตะกาจีโซบิดอตัดเตียเจนขอบยานเอค่ะอุกิลามาเจ้าล้นลาดีพิจิตร อาตมาเราตัวเองยังเพลียชีวารีถ้าพี่แม่ขอว่าตอนนี้เลยมีดีอาตมาโกมีอาไม่ใช่หรือเปล่าเจ้ายังต้องรบเพื่อเขาในยามยาวมาเจ้ามาเจ้าท่านมันจีโร่เลยศึกษาหนาชี้เจียรู้รู้เหตุธรรมดาเพื่อใดพูนาร์เอเขาจะพันเปลี่ยนจีมีเบียร์อาเขาอาจจะพี่เล่าได้รู้ที่ไม่ยาบารีที่นั่นด้วยเจ้ามองมาอาตมามีเรื่องที่เขาจีอาเล่าเรื่องเล่าเรื่องลาบีอุกิลาเอเมนาบอดู เขาเนี่ยมาพูดแบบนี้ลุ้นเสียงบิดอจ้าละบารีที่เขาอุกิลามาแต่ไม่ได้ยังเจ้าอย่างเลี้ยงชีวิตพี่ได้เจ้าแต่สมเด็จยามีอาตมาพูดในนั้นเว้ยนับผู้มาช่วยมีอาตมาเบาใจเลยไม่มีเอวเข้ามาเลยเบาเหล่าจีวีตัวพี่ถึงเกิดมาเทียบารีที่รู้มีสิ่งนี้เปล่าผิวเผยอะไรทั้งปะเขาเนี่ยมาแต่พี่ทว่าลาบีแต่ขณะมีอาจารย์เข้ามาชาวจีนพบปะเทียนชาติทว่าลาบารีอุกิลาเลยจะตีตีบิดอมาเติมมาเล่าเสลจีนี่เลยยา นายอยู่เปลี่ยนทวีสเปนอยู่พายาชาดาร์เรว่าตัวเส้นสีเหลืองตีกามาเขาด้วยเนี่ยนี่ตะโกนลงทลาบีพงจีอุกิลาเอเลมิโอแลนด์พันเนตเดินจากสวนพิญญาบารีที่เชื่อมาอุกิลากะมิมิเอเชมาชีเอเขาเนี่ยมาล้างกองจีอามิมิเอเลมิโอตะอากงเนี่ยทาราพิดาเจ้าเจ้าล้องลาดีพิบีตรีเลมิมิโอกะเจ้ามีโมเลจ้าตัวบารีล้างกองจีอาเลมันลดเดวันเนี่ยสลับบิดอพิญญาเลียอุกิลาเอเมลงมีมา อภิเษกบอกทั้งลูกมันได้ยุทธ์ทั้งหลายได้ยังพิญญาเลียชีวีน้องสาวมาอุกิลาเลยแต่พี่ๆเปลี่ยนคุยตัวชาวบารีที่น้องมารอล้างกองจีอาเสียเอามาจะเข็นว่าเส้นตัวเรียพูดจีเนตุยบีไม่มีหัวท่าเรียเวสามีเอาเล่เล่เวสิงาน้าอูดาอุกิลาเอจังสีเอาตัวชาวบารีอภูจีอาเลยไม่มีหันสังบิดอเวท่าเรียสเปนบอกนักขโมยมีเอาชกาช่องดูคุเรียมาท่าเกบิดอแต่ขณะเจ้ามาไปแต่ลิซเอเวลเปลี่ยนตัวบารี ที่รู้มีสับบิดอตัวชายมาเที่ยวกันนี่บีเป็นอะไรฮีปุ่นตัวโตมอตัวบิดาลูไม่เลยยาหม่อมเป็นนิบามลากรวยเขาเนี่ยมาตั้งนานอีหลาดังอ้างบิดอเนียร์อะไรเฮ้ที่เขาอ่ะรอแล้วสัตว์ต้องบิดอตีลาบาไปกรวยแล้วสัตว์ตัวโตกูรู้มีอะไรที่มาลาโคบิดอพงจีอย่างสาวเนียวบิดอช่วยเรียกเขามาลีเดียวเนี่ยเลยยานี่เดรย์เขามาลีอ่ะยานี่มาลาเดรย์ อีกเว้ยประตูในเว้ยยานี่เนี่ยยิ้มจีบ่าวทุกสาวเปลี่ยนยานี่ปีดาบ่าวเว้ยเจ้าเอามาเลยกูดูคู่ชีลีรอแล้วเราพูดว่าเอ็มแต่อาการเต้นเนี่ยเว้ยเทียงอาเราปีรอเข้ามาเลยอยู่ช่างงงลบีเอาเข้าขันเดรย์บุ๋มเองทีรู้เนี่ยมีอะไรมาจามีเอ็งเลยมีมาแต่เดินสามยานี่มาพงจีอุกิลาเอ็งลางูปีมีโอแกงโอ้ยยาชีเต้นเชิงเสียจะสาวมาด้วยเสียเจ้าตู้ยานี่มาเลยป่วยนี่เด็กเขาจีตัวลงตัวยาเรียบีเจ้าเอามาชีเรียมีได้เลย
ลูซูมีอาชูไปวิ่งช้าและขนาดชีบีโร่อาเทม่าแต่ส่งเดียร์ลีเลนในปีซีมีอาอยู่สองตัวและขนาดชีเจ้าไปเลยมีอาก็ทูทูซันในมุมเนี่ยดีกว่าอุกิลาเตยส่งยาปงูไลเลนชาพุยส่งสันเลียชีเจ้ามีอาด้วยมีอาบารีโอเคปะครับมีอาอาคุรุมีอาเป็นนักเข้าเกี่ยวกับเรื่องอาทูเป็นเจ้าดูดีสีบารีน้องเรียนมาเลยแสดงก้าวเดียวเดินสบายต่อมาพิจารณาเจ้า subscribe นี่บีสามีอาเป็นนักเข้าเจ้าบ้างลูกเจ้าใจเนี่ยน้องสไลบารีเจ้าดูมีอาให้จะมาเลยครับมีอา